클릭해주셔서 감사합니다. 좋은 집 이화TV입니다. 오늘은 눈 내리는 풍경이 유난히 기대되는 곳, 포천시 소흐름 무림리에 위치한 아주 튼튼하고 예쁜 전원주택입니다. 올겨울, 사랑하는 가족들과 함께 화이트 크리스마스의 낭만을 꿈꾸시는 분들이라면 오늘 소개해드릴 포천 소흐름 무림리의 전원주택 매물을 꼭 주목해주시기 바랍니다. 차량 2대를 여유있게 세울 수 있는 전용 주차 공간이 마련되어 있고요. 특히 지붕 위를 보시면 태양열, 태양광, 패널이 설치되어 있어 겨울철 난방비나 여름철 에어컨 사용 시에도 전기료 절감 효과를 톡톡히 누리실 수 있는 아주 실속 있는 집입니다. 2018년에 철근 콘크리트 구조로 아주 견고하게 지어진 이 집은 마당 관리도 깔끔하게 잘 되어 있어 아이들이나 반려동물이 마음껏 뛰어놀기에도 안성맞춤입니다. 안으로 들어오면 이 집의 하이라이트인 거실이 반겨줍니다. 거실 한쪽에는 겨울철 로망인 벽난로가 설치되어 있어 온 가족이 둘러앉아 크리스마스 분위기를 내기에 딱 좋습니다. 큼직한 거실 창을 통해 들어오는 햇살이 집안 가득 온기를 더해주네요. 연면적 55평의 넉넉함이 느껴지는 주방은 깔끔한 수납장과 동선을 고려한 배치가 돋보이며 바로 옆 세탁실까지 연결되어 살림의 편리함을 더했습니다. 포천 소흐름 무림리 전원주택은 세종 포천 고속도로 서울 IC가 자차 10분 거리이며 의정부 코스트코와 성모병원이 10분대에 위치해 있어 전원 생활과 도시의 편리함을 모두 누릴 수 있습니다. 가장 중요한 매매 가격은 5억 5천만 원입니다. 1층에는 2개의 방과 2개의 욕실이 마련되어 있는데요. 넓은 거실과 주방을 중심으로 생활 동선이 아주 편리하게 짜여 있습니다. 특히 안방에는 전용 부부 욕실이 따로 있어 대가족이 거주하셔도 아침 시간에 전혀 붐비지 않고 프라이빗한 생활이 가능합니다. 이제 2층으로 발걸음을 옮겨보겠습니다. 계단을 따라 올라가 복도에서 거실을 내려다보면 높은 층고가 주는 압도적인 개방감을 느끼실 수 있습니다. 2층 역시 2개의 방과 2개의 욕실, 그리고 별도의 거실이 또 하나 마련되어 있습니다. 1층과는 별개로 독립적인 생활이 가능한 구조라 세대 분리를 원하시는 분들이나 손님들이 자주 방문하는 집에도 정말 추천드리고 싶네요. 전원 생활을 하실 때 가장 고민하시는 관리비와 도심 접근성 문제를 이곳 무림리 주택은 완벽히 해결했습니다. 지붕 및 태양광 설비로 유지비 부담은 덜어내고 서울 IC와 의정부의 풍부한 인프라를 단 10분대에 누릴 수 있는 최적의 입지를 자랑합니다. 방 4개와 욕실 4개를 갖춘 넉넉한 55평의 공간을 매매가 5억 5천만 원이라는 아주 합리적인 금액으로 소유하실 기회입니다. 영상 시청해주셔서 감사합니다. 좋은 집 이화TV는 언제나 현장에서 직접 확인한 생생하고 정직한 정보만을 전달해드립니다. 오늘 보신 매물에 대해 궁금하신 점이 있다면 언제든 부담 없이 연락해주세요. 좋은 인연으로 현장에서 꼭 뵙고 싶습니다. 감사합니다.